কসবা ল কলেজে গণধর্ষণের ঘটনায় তথ্য সংগ্রহ করতে শহরে এসেছে বিজেপির অনুসন্ধান কমিটি। সোমবার কলকাতায় এসে প্রথমে লালবাজার এবং পরে ঘটনাস্থলে যায় ওই দল। পরে সাংবাদিক বৈঠক করে মমতা বন্দ্যোপাধ্যায় সরকারকে কড়া ভাষায় আক্রমণ করে প্রশ্ন তোলে এই দলের সদস্যরা। সাংবাদিক বৈঠক থেকে তাদের প্রশ্ন, এই ঘটনায় যে মূল অভিযুক্ত তার বিরুদ্ধে 2013 সাল থেকে লাগাতার অভিযোগ উঠে এসেছে। 4-5টি মামলাও হয়েছে, গ্রেপ্তারও করা হয়েছিল তাকে। তবে সেই ব্যক্তি কিভাবে ল কলেজের কোনো পদে আসেন, কে তাকে এই পদে আনলো, সেই প্রশ্ন তুলছেন ফ্যাক্ট ফাইন্ডিং কমিটির সদস্যরা। সরাসরি মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায়কে আক্রমণ করেন তারা। लेकिन दो मुख्य बातें जो इस केस में मुख्य आरोपी है, जिसको मुख्य आरोपी बताया जा रहा है, हमको भी मालूम नहीं है, पुलिस को मालूम होगा कौन कौन लोग हैं, कौन कौन उसमें संलिप्त हैं। अभी 4 लोगों की गिरफ्तारी हुई है, लेकिन मुख्य कौन है, किस किस की क्या क्या भूमिका है, क्या क्या रोल है, ये पुलिस उसमें जो है करने वाली। लेकिन दो बातें जो हमारे सामने आई है, एक तो ये, जिस व्यक्ति के खिलाफ 2013 से लेकर के 2011 से 4 केस रजिस्टर हो चुके हैं, 4 बार जो आदमी गिरफ्तार हो चुका है, जो टीएमसी के छात्र परिषद का सदस्य रहा है या अभी भी है, ऐसे व्यक्ति को जिसके खिलाफ 4 केस हो हों, ऐसे आदमी को लॉ कॉलेज के अंदर अपॉइंटमेंट कैसे मिलता है? किसने अपॉइंटमेंट किया है? ये कौन गवर्निंग बॉडी का प्रेसिडेंट कौन है, आप लोगों को मालूम होगा। कौन लोकल एमएलए है, कौन वहां का गवर्निंग बॉडी का है, और किस प्रकार से जानबूझ करके हमको ये बताया गया कि वहां पर जो है ज्यादातर जो परमानेंट सैंक्शन स्ट्रेंथ है उसको भरा नहीं जाता है, ताकि टीएमसी के जो कार्यकर्ता हैं उनको वहां पर उनको नौकरी दी जा सके। और ऐसे लोगों को जब नौकरी दी जाती है उसका परिणाम आप लोग हम देख रहे हैं। महिला मुख्यमंत्री और महिलार উপর অত্যাচার একের পরে এটা ল কলেজের স্টুডেন্ট, একটা এমবিবিএস কলেজের স্টুডেন্ট বা ডাক্তার, তার জন্য মিডিয়া, ভারতীয় জনতা পার্টি হাইলাইট হচ্ছে। প্রতিদিন বাংলাতে মহিলার সঙ্গে ছেড়খানি হচ্ছে, রেপ হচ্ছে, এফআইআর নেওয়া হচ্ছে না। আমি এর আগে এসেছিলাম কুচবিহার, আমি গিয়েছিলাম হসপিটালে অ্যাডমিট, রেপ করেছে। আমি অগ্নিমিত্রাজিকে জিজ্ঞাসা করলাম, আজ পর্যন্ত তার এফআইআর হয়নি। আমরা ডিজিপিকে মেইল করেছি। তো যে রাজ্যের মধ্যে মহিলাদেরকে বলাৎকার আর রেপ করার পর তার এফআইআর হয় না, যেটা অটোমেটিক্যালি কোনো হসপিটালে তার চিকিৎসা করা, সুপ্রিম কোর্টের গাইডলাইন, বিনা পয়সাতে, আর ওখানেই মেডিকেল করা আর এফআইআর করা, সেগুলো করা হয় না। একটা মহিলা মুখ্যমন্ত্রী আর মহিলাদের সুরক্ষা নেই।